Ale tumi na to pam pam ye na tumi le som ni le ni ari na kum lam bang gua so nam pia to pam ni chan ale ba to na tang ta hen pam lo ka le na boy kum lam bang ve cha mo kai mo su kha ve ta na kum su lai kha a kha sa ni kha ni ma sa pen pen ni bi ma sa pen pen chang dong ton pi to pam ni chan ale ba to na tang ta hen ki kum lam su ba ko pi su ka ta lo na in kuar in hi zat tale mi ma li tale ko kam pi tak yo mi na ai so ki na kalung na ba ma na ai de julai ni sak di lian na ko saru to ya ta ta chung ne na ina ko pi ni de suma za to lu ke pe to pa in lam zo ta ga hallelujah eh su nu hi ina ko cha na nyang boy ko cha na uru anu ching ni ina zul khasumina di nana sadake pichu kita te to pan dongin satolu ondor nya do koi pa ina po pilton pia tam nam pia to pan di chan ale pa to la ta ta he amen on pi kha ta yom tak cha ke na bak le bak le ke lam pa ni chi ne sia kha ki na to on pi mi te suma ale no chi ne vai muai nu pa kha lia dam lo vai ya sumne pai ke samyam chi ka ite ite ilung ngwa pe wa lo wi chi mu chi yet lo wi kai ma ni na to pa na pa le pa le tu ni na chu pa pe na dam lo de dam na pia boy na ton tom le to mai na boy na mai hi a boy na ke pe to pa na tu na to boy na tu yo ke pe to pa ke sa tai hallelujah hallelujah hai pa to pa ke mi malok be la pin so ma khat te mi sen sum ta ki pat do pat be la pai ma ni na pol pi pen to ma rong pi ta ta hi chi te o ni ma ni to do pat ni chan ale pa to na ta ta he a dia ke ni lam dam ka sa hi bia kin a la sa khoi si bai na bia kin mu da pam pen to ma de a hi da pam sa ta ka ki la ma yam chi le a bia kin ibai ke chi jao ne ibai ke chi chan ki phong ka ni lo pai ko ni na ko yi la ki ko ko yi la ki ko man chang na ka sa pa to pa lian to ko ta ngo koi pi de mo le ko ni le la ko pa le mo le pai ni chi nu a ya ke ni ka ni son ke le le ma ma ke yo ni la ki ko de le lo ni la chang chi na ni la ka ba pe le roi ko le hi hi lai pe phong nam ba khat na ki suang ni na tua phong se ni na a le mi mai yo hallelujah amen lam tang noi ke tua ko lui la no khani sit set u pa tela boya cha ke ke be bia ke no a ka pai ke khani sit set u lu kwa ja ma ya kwa jin sa ko ba ka pai kia ni ta nai ko nai so nai so pa tung che tha ha ve ve mai pa ma phalo lai se ji ko ki na lam tang noi ke hi lai ben mo u swa ka ta to pa na hi lai ko wa ni ni ji da ka ta ko lu chi ben nai so ne lem chi ta ka lem ahi mani na pol ti de ba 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 ko pa ro pi hallelujah ba ba na ko to pa ho yo hi pe ba ni tu ni na pol ti su ha to pa na chu pa ye hi me ba zo to na de na ong kya sang kam te to sa ni le sa ni sa ni le ni pom ye pa ta ji na pe ba ni na mi ma long be la pa a yi u na dang be la pa tu ni cha dong ong ton pi to pa na min cha na le pa to na ta ta he dung ni ni nao kya bang bao de form a feel up chak chen na ta bian khan nao hia chi form su ba koi kai le ba ha yang chi le bian khan bian khan lo bian chang le le me no a ha men ke ka bian khan lu lu mai ta lu lu mai ta lu lu chi ta le bian khan ke ni ni ha hen ni ni le cha ke lam sam bian khan lo a chi ni ni le ni le cha a form su ba da bian khan ni ยักที่เกี่ยวกินอ่ะผัดบางเป็นช่างแง่มากไปเลยนี่เป็นท่านนายโยอีกอย่างเท่าไหร่ทุ่มนี่ของนี่นะโดยเมื่อการลงชิมสุภาพตุ้นี่เป็นกลุ่มลำคิดจ้างอ่ะพัฒนาใจจ้างนะที่ชุดบอลกูตุ้งก็มีตุ้งคนตุ้งวางเลยไปวางเลยไว้ชุมชกคักกุ้มเอ้ว่าไงชุมชกคักกุ้มเงี้ยจะไปที่วัดรึเปล่าก็ชุมชกคักกุ้มคนชิลล์ก็เลยบอกว่าจะไปฟ้องแซ่ก็ต้องบอกได้ไงเลยเฮ้ยจังอ่ะมีจงทุกข์ครับอ่ะก็ยังจงทุกข์ขายเนี่ยจงทุกข์มาขาไอ้เกล็ดอาทิตย์เก
ายาจิโลกโลกเซเลียมจิหักริเดียวนะคะเกมดิ้งกันจิกัวกระลุงซิมาวินอายากินาซาหน้ากามาตัวปะนะซิสันเกมดิ้งจิองกิฮิเลโมบาฮิยามซิเลพอพิมินเตสุมาตุไลก็เจนนวมสบาไมเวพันนาเดียวกันนันวมซาเดินบังฮิจิจิอาเดียนโตปันเสียงไปเฮียชิบังอาคาเตน่าฮิจิจิอาเตลุกส์อันนี้เจนน่าฮิจิจิอาเตก็ฮิจิจิอาเตน่างวมซาไมเวอะไรกันลุงซิบังโมพอพิมินเมมบาสันีบังโตปันเนี่ยอิเตสุมาตอนตุงมุนตากนาเปลี่ยนทักนายจิอับยังทักเราของงอกเลยพวกแต่กวนทักเงียบเงียบจิก็ให้สุขกับเจ้าฟังเลยฟังเลยตรงนี้นะเปลี่ยนทักนายจิสิสันนะเสพนะสิสันตามผู้เกลียดนะตัวบ้านกำลังเชิญสุขัดว่าเป็นเป็นกิโลไปมาเนี่ยตัวเกลียดเงียบอามีนไปมาเนี่ยน้ำเปลี่ยนทักเกลียดจีนายตัวลิ้นตะกินนั่งหายงาอุปเตะมือพี่มาขายเตะทางเราว่าขายเตะส่งนี่นั่นเตะมีหลังคัดเกี่ยงคุกเขียนตาถูกก้อยจีเกลียดจีนี่ดังด่านี่นะซาวน์ด่านเราของซักซักเกงนี่เต็มตามด่านเกี่ยนี่นะไปนี่กูเขียนละก็จะเกี่ยนี่มาเต็มอ่ะตบนะมีอะไรเกี่ยนเทคเกี่ยนส่งพิซซ่าตากับเตียงข้าวโขลกันเด็กเกี่ยนเทคนั่นเองนะจีนะตรงนี้นะตัวกองสินโตสิสันนะเสพจีกว่าเกี่ยนเด็กจีเดลิมาหางยังจีนะบ่หวยหุ่นนั้นนุ่มสุมาตุนนุ่มเกาสุ่งยาข้างโน้วสีเด็กไก่จับมาลิซาสีเด็กไก่จับข้างโน้วพี่เดียร์อาชีพอมเห็นดูดีไงพ่อไออาชีพอมมาเลเซียไปก็เป็นดูไอเด็กแต่ก็ผิดเดียวจะได้เสียงจะได้เสียงเป็นตะกุนอ่อกิสิตให้ยัยอาชีพอมมาไอกู้ชีโรบีอาชีพอยากไปฮิโร่ผมจะนั่งเก็บไปนะไออาชีพอมมาไปยุ่งเกี่ยวไอทุกทีเดียวอาชีพจะทำยังไงนะจีนะอินกินะอาชีพอมกว่ามาอมโลกเนี่ยพี่ยังที่นู่นตาลาเป็นเลขุสมาเม็ดดูนะภาษาเนี่ยนะมีเห็นขัดเป็นอาโบลากี่ปันกว่าอาชีพนั่งยังดิ่งกี่กาตัวปันอาโบลาให้ใครนะยินดีตามนะสุนัขเอ็งเด็กมาสุนัขกิสิตีกิสิตาต้องอุปโภคกาลาสิตีอาชีพแบบปักมันยังอาชีพด้วยมั้งกว่าตุ๊กตุ๊กสองก็อาชีพเด็กบางอุบัติเหตุมีเด็กหลุดตกจีบังไอ้ปันนะไอ้ปันนี่สิสันนิษฐานเกณฑ์นี่นะสิสันนิษฐานไอ้จีเจียงนะบางตัวปันนี่ยังจะขันนะภาษาเนี่ยนะพี่หงบอกนะเพียงเจริญนะท่านนี่นะส่งในลูกนะตัวเจริญภาษาเนี่ยเอ็มมาลินเอ็มมาของสุนินมีหงบอกนี่ที่เราจะเข้าตามในสุนบอกสิบวันตัวเจริญภาษาเนี่ยเอ็มมาลินเอ็มมาของสุนินมีหงบอกนี่เอ๊ยจีจีเลยภาษาบางสาวพนักอาตามอาตามนั่นจีจังบางสาวข้าสร้างอาตามเยอะนั่นลงมาเองนะเอี้ยงสูงนี่นะมีเห็นบอลนี่แกนะเกี่ยวกับบอลที่นี่แหละแกนบอลนี่จริงๆเกี่ยวกับเด็กกันเนาะบางคนเลยซิงเกิลละแล้วจะเอี้ยงสูงนี่นะบอลนี่จีบอกไปตัดเจ้าอ่ะที่ลายอ่ะปัสยันค่ะทรีดีตัวเบลเกนโมเมสันข้างนี้นะไอ้ยังนี่นะที่ลายอ่ะจิวโรเจนตัมปิตักสมักกี้อากินเนี่ยน่าอุ่นเลยอับวัยวัยทุ่ยตัวเจ้าเงินปัสยันเอี้ยมาลินเอี้ยมาองสูงนี่มีเห็นบอลนี่ฮิเอจินาสุงะปัสยันบังซาพะดิชุมก็ปัสยันโมปัสยันตัมปีโมจิตะกอเบลตาชังโดสามิโลจังตัวบังเกียนตูนอนตาพี่นะที่แกนั่งกินตั้งโฟโลเทสต์โมขัดสร้างตำโจจิคนนี้ไอ้เนี่ยขัดน้อยเจ๋งอ่ะเอ๋มาลินเอ๋มาองสุนิมิงบอนี่จิโมไอ้พะดิตู้นี่เอ๋ลิมลิมเป็นปัสยันนะอามาเมลโตจิบังอ่ะอาบาสูนางมองฮีจีเตียวเองทุกเย็นเอเมนด้วยตาเจ้าน่ะพัชเชนหอยฮีนั่นจีเลยนั่งก็หอยนั่งแมวด้านน่ะพัชเชนนี่ล่ะยะเอ๋มาองสูนี่มีหินมองนี่จีมองไปเจ้าน่ะพัชเชนเป็นพี่เด็กตุกิบังนี่จีเก่งจานละมันเนี่ยแล้วก็พัชเชนนี่ไม่สุดเจ้าน่ะสามเวมานี่นี่น่ะอามายก็ปากงูมองเจ้าไปสุดเลยก็ชิคามาความด้านได้เลยชุดชอบนี่จีละอับรองก็ไม่ได้ความงูปากนี่จีละนะลูกชุบไม่กอดานะพ่อเมียไอ้ยังไงล่ะยะปัสยานะนั่นเป็นปัสยานอามาลินเป็นเมียสุนันท์บอกแต่จะคุยเพียงภาษาเตตุงะคุยหลักภาษาเตตุงะการหินเตตุงะเล่เล่ตุงะบอกว่าแต่แก่เป็นตุงะอุกนาในสักนี่เอ็มเป็นการหินเตตุงะเอาอุกนี่มุอาชุนิชุนิละ
sai bắp bốn mươi mấy mươi xong rồi rồi đã sai chính tên là sẽ đéo các tòa đẹp quá nào ông diều diều thì nào về cục nào phải xin là nạp giặc mà đi kỹ này tôi kỹ này à miệng xì mò gul nếu khắc mò cầm suy phải chăng lão sĩ các lão bỏ các lượng tiền để họ nạp thêm có bỏ ta tạm thế không thế là lão đi tên được tôi tên tôi mặc cục nào để đi gặp bác sĩ này là ông quỷ mà nào gần như tên tôi mặc cục nào để thấy vậy đấy cái gì nè khắc nè xin công tê tôi chắc gì nè mua tê tôi biết số bao mất sạc gần như kết bác sĩ này là piang hen mà thế chú piang hen piang hen chỉ tổ à piang hi nè ai ăn mì hình tê bên à mà hình tê mèo su nằm bỏ nghi chỉ khắc ngay chặt chẽ đi đấy chắc chắn là nằm bè ấy bè bác sĩ hình tê mèo su nằm bác sĩ nằm bỏ piang chỉ lấy lên khắc nhớ xong được sạc gì nè tôi ai chân bác sĩ à mà hình bao nhiêu mì hình piang sạc in bác sĩ hình bao nhiêu nè à mà piang sạc hi à mà hình bác sĩ lên mì piang sạc hi chỉ นี่ล่ะยะขัดนะอาศิสันทุกเย็นมนุษย์อีกมันนี่นะมีหิมของบ่อเจียปัสยาของบ่อจะปั่นเฮียมินะปัสยานินอามาลิมบังอินมีหิมเพียงสักีปัสยานลิมบังอินอามาเพียงสักีอามาอินปัสเซลอามาอาจิจิควายตาอามาอาจิควายตาฮัลโหลปัสยานอันนั้นบ่อทั้งบ่อบ่อนี่ล่ะยะอามาสูรินอาจิจิเป็นไว้น่ะปัสยานโมปัสยานโมอาดังนั่นมาแล้วเลยตัวไอ้เจ้านี้ปัสยานี้อามาลิมบังอินมิ่งยังสักีโมอามาลิมบังอินยังสักปัสยานลิมบังอินอามายังสักีอามาอาจิเป็นกว่าเดี๋ยวนำปัสยานสิตุนอาดังกว่าท่านนี่เว้ยแล้วจะอะไรฉันก็ชิมฉันไปดูสตาร์ดิจิริมตะกาลุงไอ้อินทุเบียบอกยี่เตี้ยมามาเนี่ยอามาหนูไม่ได้ภาษาบอกดิจิก็คิดฉันอันนี้ถ้าเราพัฒนาฮิเป็นอารามส่วนเด็กไล่เตล่ายวยฮีฮีปัสยานินมีอันเปียนสักเก็ตอามาอินปัสยานตอกอักิสุนินอวอฮีเจ้าอีกคนนึงนะปัสเอ็มมีเตเป็นมีฮิเป็นปัสยานบอกเนี่ยบอกเพียงแค่จะอามอกเพียงนี่หรอกทำเงินก็น่าสิ่งแห่งช่วงแห่งอาบยังสิขาดตรงนี้นะตัวนั้นอูดบังอาไอเสียวเดือดนะภาษาเนี่ยนะอามาลิมเลเมลซุนเนี่ยตามบอกเดี๋ยวอังจิตัวไอ้คนนี้นะเอเป็นภาษาตกที่ซุนเอาบอกเฮ้ยคนนี้มีขั้นไปเป็นแนวเวทขาเลยมีขั้นไปเป็นแนวดาขาเลยมีขั้นไปเป็นแนวสิมขาเลยอัตโนมัติอะไรอย่างเงี้ยเนี่ยภาษาจะสิมอยบอกเลยBagaimana je? Aman aman limpa ni yang sunah mikat ko. Aman tu kisunah bor tak pernah. Nang pemuda hajar pasian jom. Aku dah sok naik mana lah. Tuli dah mihin ahi lim nak le. Ii jom kile. Muda lo limpa tu pandai je. Amin. Amin. Kau kat sini. Mih muncil limpa muncil dah. Kau baik tu. Kau baik tu. Kau baik ตาเองก็เดียวเลยดีดีก็ต้องไม่เห็นจ้าที่มันเจียวจีละคุณตุงแกกาของเกี่ยมเทน่ะตัวพวกอาพี่พิมดีกี่เราเนี่ยมีเป็นมีพวกอาพี่มุทเทนคุณพี่ฮีจีกองแกนัวไงเปลี่ยนจีละเนี่ยอันนี้เอาสักเยอะตุนจังนะตัวพ่อเมื่อเช้าเนี่ยเลยละปะนี่เลยพูดต่อพิมโบละอันนั้นสวัสดุนตากนะหูสังสุขีตัวมีเป็นเลยตุงนุนตากนะอันนี้พิมองสวัสดิ์ป่าฮีจีอย่าเอ๋องกี่บอกนะเนาะปัสยานินาเลยละปนิเลยบุยตกไม่หิงโอละแล้วจะหลับไม่ชีของอันจำเลียกองโบเลียนั่นจะดีอาคิจิเข้าไปนาเป็นปัสยานินาเอเป็นเลยบุยปนิองโบตัวฮีนะอันนั้นสวะนุนตังอาหูสังสุกีจิตัวนี้มันเห็นที่อันฟุกีมาแบบเอเป็นปัสยานินานุนตังอาหูโมอีหูขาดองโบก็น่ะอาคิเปล่าเปล่าอาคิอากิบาบาทีเนี่ยฮีนี่หูเปอร์เซ็นต์ก็เป็นหูสั้นนะหูเดียกนาเบเล่อามันยิ่งยาวเป็นห้อบางกิบางยังจีเลยฮีไม่เป็นเด็กที่คิดว่าไอ้เนี่ยเด็กที่ลักษณะอีป่าป่าว่างอ่ะยืนนอนหลับอยู่ตัวเมื่อปังอ่ะอีสุงานุนตาหน้าตัวอาป่าป่าเทเป็นภาษาเนี่ยหูอุ้งหมอกอาหูอุ้งกบลายกันอ่ะตู้นี้มันจะขอบใจฉันได้ไหมตัว
โดนบ้านเกิดเสียงสัตย์เองเดี๋ยวจะมาเสียงเป็นว่าไว้ชุบปีนออกมาเองเป็นอะไรตกอิสัยเด่นอาตักตะกินับตัวบ้านตายสันตายยังหมดจิตที่ท่านเองจะติดยันจิตใจไปกินเอ็มตายสันเซนเปอร์เซนต์ตายสังเกตุกินนั่นเดี๋ยวเสียงมึงนะเอ็มตายสันร้อยแต่การเองตะกี้ตุ้นนี่เขาคิดความด่านี่ไงก็แล้วไปด่านี่เองจ้ะเอ็มปัศยันชูละมาที่ไปดีเป็นเอเชนตักนาโต้ปัศยันแกเนี่ยส่วนเราสองที่นั่นอามันเป็นอามาอังบอลอากุบกสายมันอีจิตะเอาเงี้ยจิตเป็นที่เตียวหนึ่งชุดนี้เป็นประเด็นนะคุสันนาน้าคุสันมิสีจิตจังมิหัวอดีตของเราจังอาศีเหลืองตักเป็นมันเด็กแล้วจังอาผู้เดียกนาเป็นโต้ปานะอามาอุ้งบอลโต้ปานังบอลลายเซ็นเขาสูงมากอ่ะอาทิตย์ของนุ่นตามหนาวที่นุ่นตามหนาวเป็นโต๊ะบ้างกบีเจมันนี่นะนั่งเป็นโต๊ะบ้างกบในหิรำเจล่ะโต๊ะบ้านั้นนุ่นตามหนาวท้องกบเป็นนี่ขันนี่เต้แต่จะรักยิ่งดีตีเจ้าบ้างนี่สิที่เจ้าหลบไปกี่นะตัวองค์รักยิ่งคนมาองค์กบนุ่นตามหนาวเป็นลิ้นตะไคร้สักอย่างชุกเย่ไว้อาเมนอาเมนเลยมันนี่นะนี่ลายอ่ะกูมัวตอนที่ตักเจ้านี่นะมีอบอลคิดเตะเอาหน้าดีกินนะเอเดนวันวันโอนที่เอเดนวันสุนัขอาดัมป่วยอันเดียวกว้างเนี่ยเดียวกว้างตรงจ้าอันเดียวไวเด็กนิ่งตัวสิ่งความเนี่ยผมจะพอไวได้ใช่คนนั้นเล่นแต่กี่โมเปลี่ยนเจนอะไรนี่อันเดียวกว้างเอเดนวันสุนัขภาษาอังกฤษอาดัมเล่เอวะคุยนั่นเด็กนิ่งตัวเด็กก็ยิงตัวคุยตัวทุ่มมันหลุดนะพนาออกนาวรูดินตัวพนาเอ๋ยมีหมกอสวะกี่พันนี่นะพี่สิงห์พร้อมนะพี่เต๋อเดี๋ยวนี้นะผมทักเองเปลี่ยนเสียงอะไรเนี่ยเดี๋ยวกวนอ่ะสิงห์พร้อมได้เลยการที่ทุ่มอาเจียวไอเนี่ยทิ้งมาโอ้ยสิงห์พุ่งนำแพ้เต็มวันนาสักมุนตานาสิงห์พุ่งเล่อพาร์เล่เสียเทนาสิงห์พุ่งเลยสุปันนินตัวป้าพัสยานินโอ้สักอีเอ็นนู้นสิงห์พุ่งบังดาโพสังเจตับเสียเนี่ยดำทุ่มกุ้งบังดากุ้งตั้มปีกุ้งทุ่มกุ้งตั้มบังดาดำทุ่มว่านึกว่าข้างโลกเอ็นนู้นสิงห์พุ่งกุ้งบังดาตั้มปีดาตัวแรกนั่งเป็นดำบังดาดำทุ่มถ้าได้ชิมไม่ได้กันนี่ทุ่มอันนี้วายเนี่ยนี่อาเขาให้ชิมกุ้งน้ำเค็มเปรี้ยววันไรสังอาหนุนตาหน้าชิมกุ้งแหลกอภาเลอาศยาเทียนชิมกุ้งเลยชุ่มปนินโตปาปเสียนโปสักีน้ำบ้างจ้ะน้ำทุ่มน้ำตาบีอันนี้ก็น้ำนี่ทีแรกที่เราไม่ได้แกล้งป่วยไว้เฉยๆเออตัวนี้เดี๋ยวน้ำที่บ้างเงียบตัวเองพ่อว่างเงียบตัวเองเลยเลยจังจังอ่ะคุณตั้งใจยังจังเดียร์เจ้านี่นะอักกุ้งไม่เนี่ยแต่อักกุ้งไม่อักก็จังจีเดี๋ยวเราไปเตะหัวสุไม่จังนะอักกุ้งเป็นตั้งปีตักเดี๋ยวบอกซึ่งกุ้งตั้งปีตักผมดีกินไอ้ยังแต่ก็อาณาบานนำทุ่มแกก็ไม่เลยเน็ตที่น่าเอาซึ่งกุ้งนำก็จังนะนุ่นตานาซึ่งกุ้งอาพาเลอาเซียเทียนาซึ่งกุ้งอาณาบานนำทุ่มอากุ้งนี่ละตั้มปีตักผมก็เอเดนเอเดนน่าจะเก็บปักยังไงก็ก็เต้นสรุปงกถุงอ่ะก็เทโรจินอะไรยังกิโลเมตรเทโรจินอ่ะท้องต่อเฮ้ยแต่真的ที่น้ำทุ่มไม่ละน้ำทุ่มสุ่มอ่ะแหน่งเนี่ยแหน่งก็เองผู้ข้ามภาษาเนี่ยนับใหญ่เลยตัวนั้นอ่ะฮีเก้นเนกเก้นตัวนี้ฮีทุ่มสุ่มแต่ก็บังอ่ะบังเป็นเนกเก้นเจด้าเสียงโลกเองเป็นเสียเลพาเข็นเทนเทน่าสิงห์เสียเลพาเข็นเทนเทน่าสิงห์บางเป็นโลกเองเสียจังข้ามเป็นพอข้ามเป็นไว้อะวันข้ามเองยินดีกันหมดภาษาเนี่ยนะเนี่ยอันนั้นมันน้ำซุ่มก้อนยินดีเล็กยูโน่จีนะมิ่งเตอิทุมันเดาเสียนี่เราปั้นจริงไว้เนกิยุนอาชีพเป็นเนี่ยนี่มาไม่สุ่มปากอย่างนี้ยิ่งมุ่งเตะละอารมณ์กวนข่าวของมันจะรับเจ้าโน้อาชีพเลยโอ้รับเจ้าโน้จริง
那楼管干啦，快少半年得难咯。บางปานนั่นยิ่งสิงเกินเนาะยิ่งสิงเราแรงปะก็บางไม่สิงเราดีจีน่ะเออจังอ่ะนู่นเลยปะเดินนู่นจังอ่ะส่วนจะอาคุยกันใช่ไหมจ๊ะปะกูส่วนอาคุยกันสิงเรากันจีน่ะมีเห็นแต่แบบว่าในกี่โรจีน่ะกี่อันตันเดียวกี่หัวอันตันโดยแต่เจ้าไหนล่ะยองภาษาเนี่ยนะตัวไอ้หางินอาพาเลยอาเสียเทคนาสิงกุ้งกับเป็นนั่นได้เกยิงฮี้จิตเปลี่ยนเจียงนี่ซ่อมแล้วกุ๊กซ่อมในสักอย่างตุ่นเตะแหน่โลกเองขัดกุยตัวเป็นมิ่งเต้นชุ่มังโลกนิ่มลีดีเจียงอ่ะในโลกนี้อาจิเป็นอาตักตะกินอ่ะหมอกนาที่ปัดนาเป็นตุนีนายเย็นหรือเปล่าหมอกนาที่ปัดนาเป็นชุ่มันหลงมันชุ่มยักมันหลงมันเองเพราะฉะนั้นในเกยุนอาจิเป็นในเตะเตะตัวปัญหาพัศยันมูนาปัญหาปัศยันกาวที่สวัสดิ์ทุ่มังละไม่มันเองตัวปะน่ะเนกโลกดีอันเนกข้ามันเองนะตัวปะน่ะหมอกนานรู้ได้เลยอาตอนตั้งไอเดียนี่นะแต่ตั้งตัดละไม่มันเป็นมันเองนะเนกเกนฮีเกนอาชินาเลยฮีเกย์ป้าเลยเป็นอาตักตะกันเอเดนวัวนันวัวตะกันปัศยันนี่นะนาเกนเป็นอันที่สิ่งนี้นะก็อีกทีนะอะไรมีทุ่มังละปะน่ะเอเดนวัวเป็นกี่ออกี่นาเสพเองมั้งเด็กนาเห็นมุกปั้นนั่นนั่นรู้จักลงก็หุ่นสวกินนาเสพเองอ่ะตัวปั้นนั่นอันนั้นในปัดดีงี้จีตักตะกินอาดำนั่นทุ่มังเงี้ยเลยพ่อนั่นเสร็จปุ๊บแล้วอาคิไทยใส่หิวเบียวกันยังไงเอเดนวันสมบัติพ่อหน่อมสามเราเลือกตัวเนอนี่ก็เป็นเรื่องของความต่อเรื่อยพ่อเป็นเจ้าไหนหลายอ่ะอาชุบีอ่ะฮีเก็นเนเก็นอาจีเป็นอันเนกปั้นนะตัวปั้นนะนี่หลายอ่ะส่งในกุศลในสิ่งนั้นต้องปาเปเสียนมีปาทูปยาณวุฒิตินวลสุนสิงคุ้งกับเขียวนั่นเองดีงี้อธิหางินอาปาเลสเซนาสิงคุ้งกับเป็นนั่นเองดีงี้บางอาเลมจิเลตัวนั่นเองไม่เห็นนั่นสิงงี้อาจีงี้ปัสยานีนะเนเกนจีนะอายังอ่ะเนบอลเลโลเนตอนแรกอาเลมสิบายาเลสิบาโลตัวเล่นเน็กนี่นักเสียงจีเลยนักเสียงโจ้ไว้ต่อดูโลตัวเล่นสีจีสีเขียวจีสีอะไรนะนักเน็กนี่นักเสียงนี่เอกาโมจักตียาเมเสียงอะไรนักเน็กนักเสียงตัวเล่นสีขนาดไหนบังเสียต่ออาฮะอาเสียงตกที่สองนะตัวนี้มันอะอาคาซีไอ้มันเนี่ยนะภาษาตุรกีสมนองลงไอ้มันเนี่ยข้ามังอีจีจีนาเบอีคาเบภาษาตุรกีสมนองไอ้มันเนี่ยอาบังสวาตัวเด็กข้ามังข้ามกิจีอาตัวเป็นอาลับกุมจับวัวและกุมสอบทุ่งนุ่งตาดับปีไอ้ภาษาโมนาภาษีมอปีตัวนี้มันเนี่ยเอ้เกี่ยวจะมีเซมโปลมีสุนัขตุนิวกิโกเตหิตาเลออนไลน์ปัญหาอะไรเตหิตาเลอะไรกินดิ้งเตหิตาเลอะอีกตัวที่เจ้าข้างนะลุงนวงตะกะอีนุตังนะสมัยอมอาอาศีพอทัดเดียวมาหิมาหิตุนีนะเจี๊ยบเสียนตกกิจศพนามังยามจิตโมนาองลุนนะเสียนตกกิจศพนามังยามจิตอิสิตเดลิทุกีหิจังเกโนมยะก็คิดจังนะเนเกนจิตเดสมัยเรียนจุ่มเรียนส่งนี่เลยนี่นะมีแค่เป็นหมอเจ้าตัวอาวันเขียนภาษาตกที่ดำเนาดีมีแค่เป็ดหมกว่าอาณาจักรสิงห์ดาวนี่กินอะไรเจ้าล่ะภาษาพูดอะไรปั้นหมกตัวมีแค่เป็ดว่าจีว่าอาณาจักรปั้นไปสุกีนะตู้นี้เจ้าหลงพี่เป็ดพอทัดเนี่ยนะตัวอาณาจักรที่ใส่โนโนยะอาณาจักรทำแต่บ้านตายตู้ข้ามภูเขาอีจีนะอาเงี้ยบอกคารมินอาญาเงี้ยนะลาเตสอบมาเลยค่ะตามงานนะakhirnya sama yang kandung suka kesuakan sih kok kandungin gil suka umpai itu nggak kipanin amok saya di kesuaki itu tapi mana kain ini mau hikin mau nih kain nggak sih mau kio male lai siang tuh ini hi mau nasung panin lah gua nggak suak tesak kau hi panin tuh nih nggak hat na Yesus sih sangat nasib na itu lo nopale mau nih hi main kain ini mau main cia iwan kan yang cukup di perkodai amok ngomong dia kan berpiang kat kelo ni
พราะข้าเจ้าแต่ตามบังไปแล้วก็ปุ่มเนี่ยวเนี่ยวปุ่มเนี่ยวเนี่ยวนี่อารักปะนาหัวสุกมัวนาหัวปะนาไปสุกบังเป็นแกนสุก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 นะอัตอมนาบังนาตัวคอลเมียเอ็มนูอัลนาเซียสุงโนอาบังเป็นมือเซกินตัวก็งี้อะไรเดียนเตะอาบังนาวลำเป็ดเลยรู้ป่ะตาวลำเป็ดจะเป็ดตั้งคู่กัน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 อัตอมรู้มาบังเจ้าอารามตุนะอารามต้องนาวลำเป็ดให้ดีดีชิบอนะอาบังกันนายก็มาแล้วจิตเทยกมีมือดึงไอ้ต้องการโตโตเลยเกี่ยวกับการอะไรอารามต้องหาจุดไหนมึงก็จิตพูดเลยไปไปเจ้ามาปนักสุกิจเจ้ามาเถอะไปเจ้ามีขัดปนักอาเปียงสุกีนะแล้วไม่ได้ความจริงอะไรจิตเราไม่ยอมจิตเราเก่งเก่งเก่งแต่ไอ้ก็หาจุดไหนได้ไหมวะหาจุดไหนที่เป็นที่จริงจงนี่ต้องอารามจำพิการอะไรมาสุกเลยมีอีกคนเดียวมีขัดได้เลยไหมวะมีขัดไปสุกสุกีตัวกับกูหาตัวปนักกูไปสุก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 นะตุนเกจียมจีเน่เล่มปีเล่มปีตรงจีงในตามในเนี่ยตัวจะต้องหาตัวมันไปสุกสุกนี่นะด้วยปนักว่าแต่ละกูขันยิ่งส่วนเป็นหาแต่ละหาตัวไอ้ใหญ่มากกว่านะมีขัดหมอนาห้าเลยตุ้งมีแก้มเป็นมวยจีเป็นที่สามเสียงยิงก็เป็นสุกีมากเลยเกี่ยงแต่นั้นจำเปียหาตัวนี่นะมันลิชาตุนจังโตตามหลักสกิจิบังเล่มด้วยมั้งเออมันต่อไปแต่เกี่ยวกับว่าจะสุดในเมืองนี้จริงๆผมรู้ไว้เลยนั่งแบบเป็นอิสิหลงตัวเองเด็กก็อธิบายอย่างนี้ก็เป็นอีกผู้เด็กอะอามาตัวบ้างอะอากิบุยสุกี้ปะเนี่ยตัวเมื่อไหร่ไหนอะมีขั้นทางเนี่ยนะเลยตุ้งอะหมอกดาวโลคีจีไอ้ปะเนี่ยหลายเสียงทวินหมอกเตะเจ๊มันอะหมอกไม่ให้จริงจุดเด็กไว้พ่อก้นก้นเราหมอกเข็มหมอกแก่นะแต่ตอนบอกไปแล้วทำเราพอมันเข็มหมอกเลยกันดูเราลูกจานเดียวลูกจีแกนี่นะเอาตัวเจ้าพ่อนายปากเราอีเชียเดี๋ยวแม่เราขอการเป็นตัวไอ้มันเนี่ยนะบังเลยบังเลยตัวที่เจ้าเป็นกระดาษฟองกระเตาห้อยหมักหมักไม้เลยแต่เป็นความสั่งเงียบลงเลยป่าวนัสแข็งโตมากๆนับปีเอาตัวเจ้ากับเพียงท่านที่สาวของข้าตัวไหนพ่อไอ้มันไหนหลอดสุโขนะปั้นยีข้าจงสวกตลอดไปอีกมันเนี่ยนะตัวนี้นะสิสันนินนะอาเซนไนเจอร์เด็กนี่นะขัดนะเกย์แบบมีหมอกมาที่ปัสเซียนนะมีแก้มแบบหมอกใจปั้นนี่นะมีแก้มแบบใสนะกี่เฮลไก่ปั้นนี่เกย์แบบมีหมอกที่หมอกนะถ้าลงเพียงแบบสีหน้าที่จิตเต๋อถึงฟุตีส้มนี่นะครับอันนี้จะเป็นส้มในการตุนใจนะหมอกนะต้องยุ่งหลายตั้งแต่นะหมอกนายลงเพียงถ้ามันแบบสีหน้าที่ปั้นนี่ตัวสีหน้าที่ต้องหนีหลายตั้งแต่นะเรียนเจ๋งอะไรเรียนทุ่งสองนี่แหละครับอาตุนเตโต้ปลาเมื่อเช้านี่มีปลาเล็กอาศีฮานี่เศร้าบุญกวนบอลอาเมาเดชิสักที่จีโดยเมื่อนี้นะพี่หลายอ่ะอาดันเล่เอ้ยว่านะสิงห์ก้าวเนี่ยขาตัดเตะสิงห์ก้าวเนี่ยมาเป็นมาเป็นในวันสุขะนวลสลบอุ่นบังบังบอกว่ามีบังมาส่งของก็เลยบอกอายุสิงห์ก้าวเนี่ยเรียนเล็กอาหัวตั้งเอาแล้วจิตเตอร์ลีจีเล่มสั้นๆด้วยว่าผมบอกตัวเนี่ยกินเจ้าคืออะไรเจ้ามาปะเราบ้างอ่ะกบตั้งเนี่ยผมต้องเดินตามผมเลยเล่มสั้นด้วยเนี่ยปะหลบหลังหลังเจ้าเราฟังกันต่อเนี่ยพี่ขาบุรีเป็นอาม่าเป็นตัวสิงห์ดาแหนกมาเป็นอาม่าแล้วมาที่จีบังอ่ะแล้วเราบอกตรงแก่จานอ่ะกินเต๋อก็เลยมั้งที่จะผมเดินอายังกินอ่ะอาชุบีมาบอกว่าอยากจะปัสยันชัวมันเราเลี้ยงเตะอาเมาพวกน่ะโตกินแล้วจับเจ้าน่ะตัวสิงห์ตุนบางคนตาเด็กขังยันนี่น่ะก่อนเนี่ยมาสตรอยต้าอาลันวายกว่าเอวะนุ่มเองเนี่ยชอบมาสัมผัสภาษาเด็กภาษานุ่มเองแล้วมันเราเก่งจับบอลนุ่มเองนุ่มเองภาษาผมเขียนความอยู่เช่นกันหลายเช่นผมเองนุ่มเองเนี่ยภาษาจีนฟังตุ้มสุกจิไรไม่ใช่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 那个有人，那美国人在南南大西洋说的这样啦，忙的啦，一大咖啡包，一公公放了一个，啊，公放了一个公放，
bang tên là Adam's Apple chị nè mà sao thế anh hiểu không ta vậy bảo em chỉ là sinh ra để anh lai à em anh biết anh đi làm lôi chạy làm được cái đúng không nè cái gì à mà sao thế tôi chỉ đúng không tôi nhận được là xem con súng học kia là ai à tôi đang chỉ thế đây mày à ham bé nó mày thế nào thế cả nó bảo súng bay chạy tôi nó bảo đi cái à bong đi không lôi nè mà sao thế được chúng mày sinh ra được cái chân mà không cái gì มองมองได้ครับครับผมเลยสวัสดีครับเนี่ยนะดิสุดสวัสดีครับพี่ล่ะเฮ้ยมันจะน่ะตัวอันนี้ก็เป็นปั๊มเปียงมองเพียงจุดนี่ต้องเอาเอาปลุกแตงโมอีกนะเอาเอาเฟกต์ของพวกตั้งเอาเหมือนกินได้จังอ่ะอามาจุ่มเสียงอะไรก็ของเจตสิงเตโลกินะสิงเตโลอามาเอาแล้วเอาไปเสียงนี่จิ๋มเด็กคนนี้ก็เสียงเตโลกินะเสียงจับอามาจุ่มเดินเลยเว้ยกินอะไรยังจีเลย เปียงทักขินเตยเสร็จดีมากกิโลนูขัดไปดูนั่นเสร็จตัดเตะพอพี่หนีเตะนั่งนั่งบุกนิ่งรอไปดูอีกนั่นเชียร์ไปแกนนั่งอยู่พอพี่หนีเตะแกนเดินละจูบว่าเราคิดมากเนาะอย่างนี้นะอายังอ่ะนี่คือขวัญจิตาไปเลยจูบที่โดนไล่ก็เป็นกิโมเฮจิเนี่ยจูบเตะเนาะจูบที่โดนนี่บางแกนแรงอันเดียร์เบียร์เราจีโร่ได้กว่าเฮ้ยแต่เนี่ยพอพี่หนีเตะต่อเตะจริงๆอ่ะก็ ก็คงเงี้ยหรอวะพอแล้วพอกิโลเทโลหรอกันไปเนี่ยลองเต้นสิ่งนั้นเลยแล้วซึ่งโน้ตจีเจ้าจีเนี่ยยังต้องขอใกล้ใจโน้ตดอกคุณนี่ก็ว่าสิ่งนั้นเจ็ดท่านมาเกิดเจ็งตั้งอารมณ์เจ็ดตลอดนี้เจ้าก็เจ็ดท่านเป็นเจ้ามาโน้ตดอกยังได้ยินบอกตีนี่หลายเช่นหรอโคลาเป็นเสียงว่าถ้าผมเจ็บก็ยังตัวอันนี้ยังแค่คนได้ยังจำเป็นต้องเลยตัวแรกอาจจะชอบเต้นอันตุนี้โน้ตดอกเป็นมาสิเจ้าบางครูไม่อยากจีเลย แกก็ไปยังทักเขาแกจะมาบอกจะได้มองแกไปดีว่าเสียยิ่งยิ่งเจ้าจีนอ่ะพอเสียงได้ลงหน้าหน้าเสกจะมองนั่งลุกขึ้นกิสวงไงกิสวงตัวนั้นกิสวงเห็นหน้าเป็นรำคาญเป็นเรื่องอาบยังทักในเรื่องมึงสังเกตกับต้นหลังไม่สิ้นสุดยังทักเกล้งบอกอ๋อมองเป็นตัวแม่พูดปากแก้พูดเป็นตุ้งเต้นเต้น กว่าเป็นเต็งหวังต่อเต็งต้นลูกนี่ปักตะตะพูดปังตัวพาวให้สักเด็กกินเลยอัดยังทักเด็กเลยไอ้ยังกินนะฟาเซียนเด็กลูกนี่มาเร็วไอ้ยังกินนี่เข้าไปมองเจ้าตัวนั่นเล่าที่นาเป็นตัวเด้อคริสเตียนไลฟ์นั่นนั่นนั่นคริสเตียนรุ่นตามหน้าอาสาเก้าลงนายหลงอีเด็กกินเปลี่ยนทักนาโตพักในเจียวเจียวในเลย อาเป็นสิ่งใดสั่งเลยว่าเดี๋ยวท่านจะมีคลิปอีกต้องงอเดี๋ยวท่านจะมีตัวนั้นเองอีน่ะอาบ้าผมเป็นจีเนสซาอีเด็กน่ะโตอาบ้าแล้วบอกสิ่งใดของโตจีจีจีดาวเก๋ปัสเซียนอาบุ๋มที่เป็นปัสเซียนได้ลงหน้าเสียบขาไอ้เจ้าน่ะปัสเซียนหงำนอนเลยบอก ก็เดี๋ยวจะคุณต้องนะครับผมเปอร์เซ็นต์นี่นะอาจจะเรียกว่าสมัยม่วงก็เนี่ยว่าผมซึ่งเฟ้ไงอาจิน่าเที่ยวยาน่าเที่ยวบ้านก็จะช่วยก็เที่ยวบ้านเนี่ยเป็นอากงงูในสุพรรณบุรีจริงๆเจ๊เดี๋ยวว่ากี่สายบอกให้จะบอกเดี๋ยวส่งมาแล้วกันหมายถึงก็เที่ยวบินเต็มเลยเชื่อมไหนก็จะลงเดียงนี้สิ เจ็ดเทโลจ้ะก็ไม่ได้ยินก็ที่มาบอกที่กูหลับไปเลยยังทักไปยังเจ๊นะไอเจ๊ก็มาเป็นใครกูกลัวหลับอยากจะเล่าว่าเจ็ดไปเจ็ดผมซ้อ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 มเบ้งเงี้ยเจ๊นะผู้ร้องก็เป็นใครมึงลายบอกไอเด็กไปซึ่งว่าบอกว่าน่ะพัศยานินตัวอะไรเนี่ยว่ามุจิตกรรมมันเป็นทรงจีเป็นได้ไหนเงี้ย พัศยานินะอาตมาคิดสอบตามโน้ตไว้เจ้ามาไว้ปัญหาที่ไรอะพัศยานินโน้ตนะอาเสกตัดเตะพัศยานินะอาตมาหมุนโน้ตเราหมอไปเลยไว้กับเจ้าพัศยานจนจิตตะอินทรงอินอาตอบนะน้องไปนะเคยยิงกระสาบุจังกระลาวีไว้ท่านนี้นะนักเคยยิงกระสาบุจังกระบูฮีจิตุนีพัศยานินโน้ตนะที่เสกอาเป็นหมอพัศยานมาอยากจิบูบูหนัวเมีย ไอ้ยังกินอะพัศยานพัศยานพัศยานเต้นอะอิเสตนาเป็นไงพัศยานมายาไอ้เกลียวปอลพิมพ์เต้นมายานี่มายาเป็นตัวอินเสตนาเองตัวส่วนเนี่ยพ่อ
เป็นนาฮิลายะปัจเจเดลงนาเสพขายผลิตอามาและมากิสวงินะมาและมาโมนากิสิสักสวินายังเปียงกันตัวอีกไก่มันนี่ลายะอีกแง่หนึ่งนะชัวบันดูเจ้าเองอาสามโอเคตัวอาดอกเจ้าอามาเซลสวินะพินเซลสวรรค์อาตอมนะเปียงเซลทุ่งสวนนี่แหละกันตุนเต้นต้มปลาเป็นสันนิมิปลาเลอาจีอาดิสับุนควันบอลาอามาเดชสักอีจีนี่ลายะสับุนควันตัวอาซาโมเต็งอาสิสักก็ดีง่ะสมุนควันบอกง้อสมุนควันคุยจะคุยนะตัวเราคุยหลังเถอะฉันต้องเย็นต้องเย็นแม่ก็ดิ้นตะบอลเทียวเดี๋ยวบอกก็ไม่ได้บ้างสามที่สามเดี๋ยวก็สามได้บ้างหนาจีอาใช้ของมันดีไงเว้ยตัวอาหมักอาชีพบอทานาเป็นอาขามก็ดีเลยเดี๋ยวบอกสมุนพิลายะปัสเซียนี่นะอาคิมโนโลดีง่ะสิงเต็นเซบะไปเจ้าง่ะสมุนอมายบอมสันนาสมุนขัดอาหารนั่นเองกันขัดกบูเลยนะกันตุยแก่เลี้ยงบอยขัดกบูนี่นะตัวอาบอกขิดเจียงอ่ะสมุนกิรเทปันไอปันนี่แหละขัดนะสิสันช่วยเย็นนะโมนาเซลฟักนั่นเองอ่ะสิสันลวงลงนี่นะโมนาติกิมาสักเทโยโมนาติเซลเทโยมีจิตัวขัดนะอิเตลุชุบีอันนี้นะไปแค่นั้นเลยส่งในนี้ส่งในชุมนาที่ไหนเป็นอาจารย์คุณเย็นนี่นะไปสันป่วยอาเปียนนาฮีนะอียิปต์อิสราเอลอียิปต์ปะสัลตานอะไรตั้งแต่ปัสยานี่นะตัดเจียวขาดนะบางครั้งยังจีเลยส่งในนี้ส่งในชุมนาไปแค่นั้นเลยส่งในนี้ส่งในชุมนาสิ่งหนึ่งนู่นเดียวนายินตุงอาสิสันเบนนู่นเดียวอารีลิมกิลิงีสิสันกำลังเชียงินนู่นเดียวองไปสันดีงาอียิปต์เลยตั้งกบ้าบอกเชียงินนู่นเดียวองสุสิองสุเสดียงยิ้มนะนู่นเตะตรงอ่ะองตรงเราอย่างนี้ที่เป็นอ่ะทุกปีมาป่ะสิสันกำลังเชี่ยงกันมาเอาแต่ก็ไปสันจริงปัสเซียนี่นะอิสราเอลจะเอาเชี่ยงกันดีนะปังจะเจริญยักษ์จีเลยของมือเชี่ยงนะตู่ไว้ทรงนะแก่ไว้ทรงอัปปาโบดินนักบอกดานี่ทุกตัวบ้างตัวบ้างตัวบ้างเจริญสอสอเดียนจีนะอัตโนมัติเจริญตัวนักบอกขี่ดูเชี่ยงกันจีบางตรงอ่ะอีหล่ายะอาลูบาวาลูเพนะอัตุงเลยอปังเตะสิสันสุดดีนะตัวสิสันกำลังน่าหนักเลยบาดมีเดินตัวให้กับลูกโลกนี้อาสุงอาบมเปียวเปียวสิสันน่าเป็นสวัสดิ์สักดีเจเลยอเมนก็เป็นสิสันอบังเลยนะก็อีหล่ายะอาสุงอาคว้าคว้าอบเป็นกิไซโลอาสุงอามีเตะอาหอยอาหอยก็เห็นโลกนะอาบังต้องอาสิสันเอาหน้าหนักเลยไปสนิทนะสีนาก็น่าสวกแต่สักไปเลยอะไรอย่างเงี้ยเลยไม่น่าตุ้งดิสิสันคุยเย็นนะตัวเจสุสิสันอินะอิโมนามสอบเสียงสักกิจนั่นเดล่าเน่าหวานนะซาดะเจสุสีนังกับโมนาเย็นของสอบเสียงสักกิจเน่าหวานนะซาดะเลยตัวโมนาบันตัวสีนาก็น่าตัวหวานนำสวกแต่สักไปเลยฮาเลลูยาอเมนตัวต่อไปเป็นนาเปียนอีกไงอาเมนเฮ้ยไม่ที่ไหนอะAsuma insuma ni gente na na Israel ta lo Egypt te Egypt te lo ma insuma mai te ta kwa kwa on ta le a insuma ni te ahoi ahoi lo hilo ina apola ma pam to ka si sa ka na te a in kwa so ma ke pe so ta hi te me lo te na te tu ni na mo iswa ta tak tak na ni to tu lu ta ta ki na tak tak na ni naสิสันตัวเยซูสิสันเป็นมหิจิตอาเทลเซียมนี่นะนี่มาเป็นอาชีพตัวปานหงิตาเอมเมนนี่มาเป็นเพียงกับเพียงทั้งจีนะอาสิสันก็เสกนาของอุ้มโลกชิโมก็เมอุ้มโลกพอขนมเป็นพาดอมเมอัตยาเทโลกพอขนมโมเป็นเลยตั้งจังหวะนี่เพียงทักขัดว่านตุ้งกับนี่ตุ้งเทนาเป็นปะฮางยำจีเล่เอ้ยเรื่องอะไรเนี่ยเฮ้ยโมเนฮีพันธ์นะอีโมนาเคมเปอามายนั่นเองอ่ะสิสันกิสามินตัวสิสันตามินะเอเป็นอสวกตาอีกับอิเตโอนิทุกทีฮิลายะอสุงามเตหอยเดหอยโลกิไซโลวาอปอลามาสิสันอนุเชียงนะตัวซานาบาดงี้เตโนกินเอาเป็นน้ำน้ำเศร้าตัวฉาดีดิบมุนเอาได้ทั้งนี้ปางตัวสีเอาหน้าเลยอะไปสันมาบังตุ้นมุนเตนเอาเตดอยปังป้ากับเลยตัวหุ่นเซ็มเซ็มอินุตากาสุนา
Surkau sandal nak kaki sikap cekut tata. Surkau sandal nak itu kan dipatak isi itata. Mungo atau kerja ihin mani. Tuni ina ikuan surah tua sisat. Apa hati kia? Tua seisu sisat mak. Itu tanah surah tua ini mau ada sop siang ini. Aku tak mahiam si isin tela. Sisat hangra suat tata. Atau lingra mimakit dopat pampet akhir. Amin. Ini nak rahap. Soalnya dia ada yang sorry, ada yang sok ni kita. Ini tengah kompai ujian ini. Kau dia nak kai sukna. Hito dia nak. Hito awal sang nakhi ini. Nah, itu sungat dan mulai napa, nasanggap dele. Napa ikuat pite kempe, nakom ini. Ini lah ya. Seri kau masih ding lah, kita tidak. Soalnya nak. Sungat, sungkau di paisak. Sungkau di paisak, kita berdaha kami cipta. Nama, nubi kita lo. Nubi kisua kami. Ya, aku bima makan. Dia kan saya, dia ngomit. Rahab biar dulu di suak ini. Ayah ini, di songkau ini, biar lim takin tak kemahin, manin. Tua, aku bi asyik ini gantai apa ini. Ama, di kawasan akai dah, songkau ini, dia biar ayin tu mak, sih. Atau lah tak kawal santok kain, atau tak, ini tu mak, antulah nak musakit. Tua, ni, kumpiman, di tengah tukar dia pergi ke wajib dia, oh, pai pai cak ini cik. Kan dia beri jual pun. Sejam-sejam dia, ah, alih pai tak benar. Apa yang jual pun? Kecak Abraham kau jual pun mungkul kan? Sang kasih pun, sang kamu. Cerita. Kau ingin dia, kira aksak di sini mau kaya jalan. Dia juga yang kau jual, jual nak kue kok ya. Jual pun jual kakong, sak pun mau kaya jalan. Ini yang jual kakak lagi cik. Tuan dia sih, kan kita? Ila ya, aku kan tesuat tak nadi na. Aman bayar ni agak je, bang. Kamjam tu bayar sebetulnya. Hikopi nasib dia muncam, kamu bayar muncam kita. Jadi usah tak sakung aji te. Aman dek kilo kita. Ayam kuat bi kempen usah tua. Tukan te lim taka agak na hangit. Ama di kan hangit ayam kuat usah tak ibu ibu. Amin. Amin. Tapi mana kau dah nak biar tak mana? Nampak yang tengah luang sa ohok lama begitu, nampaknya dari kuat tengah suat tak minto pati. Hallelujah. Jadi mana hilah ya rahab di bentak nasuha tua kawal sang kahai nafopet Yesus sang tersang mahiji. Ya tuhan. Atau tak Yesus sang hanya alian kuat yang sok di nasuha. Siang topian muda atau untungin hati mangdingin hat feedback. Chris Amalut jangin biar-biar nak ingin keo sisan le bongo sisan te bakeng login ama sisan bakeng eite aningin ton tung hot yat na ahong nga saki jayway seisui na nilang lay na tusya lui hun lay na tusi keo si bong si te tomen kung kanin hatbeta doa siyang pipa. Ina, tua bapa kita biak-biak nak disaka. Ayo kita tua penkum kan ayeki. Yesus hunum tu tak jangan ina. Tua Yesus sisan hat pe alor pen bangcita. Atau tu makin mangdingcit. Wah, haleluya. Amen. Kalau ni tua kuni, ingin tu tak pen aja Yesus sisan. Tua Yesus sisan ina. Kamu nak ke tu sok siang sakici. Nampak dasar nak le. Yesus si tope. Hati ini masih dikulur, kahim sisan, tur sisan, tetap kisah dulu. Tua Yesus hati asih naik, tuan tu maling aku cingi cingina, adel kini dia tua, bimak kini macam kini cuba berakhir. Amin. Ini masih masih dikulur, hati asih na, tuan yuk naik le, tuan tu maling cingi cingi. Hari ini kuasom dia di nasuha, cuba kisah nasuha nak itu sisan tuk. Kisian sua, sisan akiluan sakit yang begin, mau mai nanti mai sakit pagi. Kalau ni kita pesan na, bikin tu mau ada angin, mau ada semua gitu ma, mau ada yang sama bersina, aduh bintaya, tuas sina itu itulah angin. Pasti ada, ada tak kita sina yang itu dipen, aman itu dalam bahasa air begin. Pasian zong, anu kim zong lo, ong inde be ahit mani na, ama bo sa bite, bang ci bagina, suang ta te liyam ci, angay suk jan na,
มีแค่เปลือกหมอกที่หมอกให้เจ้าน่ะมีหมอกเลยมีหมอกกิตันเทงเราไว้พอดีนะหมอกในเรามีขั้นกิสามีจิตปัสเซียนเกลนามาโตอัตมาเซซูมีบางขนาดเลยตัวเปียกสักตัวเซซูน่ะอามาอีเซบิเป็นเซน่ะสิ่งเหล่าเต้ตัวอามาซีน่ะตัวอาศิสันนี่น่ะอีหมอกน่ะแค่เปลือกสอบเสียงได้เลยน่ะปัสเซียนเกลนาสมะเซซูศิสันอันวะไอ้ดังเต้ล่ะตัวเซซูศิษย์สังกัดตรงนี้นะนักเล่นเก่งเยอะทีเดียวเลยต้องมีเข็มเป็นอาลีหมอกใหม่นั่นเองนะอากิจเซซูศิษย์สังกัดฮาเลลูยาอาเมนแล้วเราจะเอาเปรียบทักทายจิตหมอกอาทุบลำดับเปรียบไอ้สุดแก่ที่เดียวนะตัวเซซูศิษย์สังกัดกระบอกนาเข็มเป็นอาเบซ่ากระบอกนาตุเนียกระบอกนาผมไปไหนก็นาเข็มเป็นตัวนี้นะสอบเสียงเยอะจิตอุมานักกำจัดนักกุลาอาเมนเปรียบทักทายจิตจิตตัวนี้อันนั้นมาเถอะบักจีแต่เราเรียกบักจีซาบักบักจีซาลูทำโน้ตปีตักกบเพียงอาศิสันทุกเรื่องโน้ตปีตักปีตักกบเพียงมันนี่นะตัวนี้นะเยซูศิสันเซฟเป็นตัวอีเอ็งอะไรกินนะบักตัวแกนเตลกินเนี่ยไม่ยอมจีเลยตัวมาคุณตัวนี้ลายตัวพันธุ์สุนัขสิงห์ลาเต้ตัวมาเสพสาหิตที่มาอีไอ้ยังไงล่ะตัวอามาเสพเก๋กุบนาตัวยามเจ้าหนึ่งจิตเต้พอทัดเต้ล่ะกุบโซลงดาดีล่ะไงสุนัขบ่บางตัวบางยามจิตเลยกองกำลังกองกำลังนั่นจริงอ่ะกุบบอกกุบไม่ได้ดูใครจะพอสอบสังเกตสอบได้เลยอ่ะรถแล้วที่หนักนี่ก็อาบักไก่ดีกว่าหัวช่องซ่านตับไตบูชลงซ่านเนี่ยนะตูนขันจะกลัวสอบดีได้เกียรติเชฟพิมพ์ตับพิมพ์ตักเซ่เนี่ยบางการเต้ญี่ปุ่นเต้ฮิตเต้ผู้ช่วยมาหน้าสอบตักเองนี่ก็รถแล้วที่หนักนี่ก็หน้าเซ่ผ่านเจียมิอาโต้หนาอามาคุณพิมพ์นั่นแหละมิกิโลเตอีกามลุกนะตัวอลวงนับเปียนี่นะตัวบูชองซานี่นะอลวงอับเปียกนะโอ้ก็เป็นสวัสดานะที่ไหนอะตัวบูชองซานออนไลน์อะไรตัวมาโลตัวออนไลน์นี่เปียกไหนอะเปียกไหนโลตอนนี้เรียนที่เปียกโลเลยเรียนที่ก็ฮ่าฮ่าฮ่าอันนี้นะเนี่ยที่เจอมาวันนี้บางเดือนมันยังเจอรถจริงอ่ะจริงอ่ะมีขั้นเด็ดอันนู้นตามแต่ละเดียร์อีกตัวเป็นกอลกับปุ๊บอันนี้อ่ะมีขั้นเด็ดอันนู้นตามแต่ละเดียร์จังอ่ะนั่งเล่ามาเล่าอินเจี๊ยงอ่ะกอลกับปุ๊บเป็นส่วนตามแต่ละอ่ะทีเดียวตัวต๊อกที่บังอ่ะเซย์ซุนตัวมาคุ้มตัวนี่นายอาเซปซาเป้นั่งเล่าเปล่งอ่ะหักไปเล่าเจี๊ยงจะมาอาเซปซาอีน่ะเอาอินเจี๊ยงอ่ะตัวเซย์ซุนสิสันฮาเป็นกระหม่อมนามายิ่งจี๊ยงหม่อมใหม่นาเล่ฝาตุ้มต้มตุ้มเทงนั่นเองอ่ะตัวสิสันเป็ดเป็ดอะไรมาเนี่ยนะตัวนี้นะอาเซมเบาโนตะเกเลยอาเซมไรน้ำเปียงไรตะเกเลยจิตัวอาเซมเป็ดตัวเลยอัตโตตุ้มอะไรอ่ะโตมาเซมอะไรอะไรเนี่ยเด็กคนนี้เนี่ยตัวนี้นะนี่ต้องตั้งกระสุนตัวเซซูสิสันนี่นะกำลังสอบเสียงจิตนับุกนับเล่นนับเป็ดเซซูสุมาอันตายจิตนะกุดเขียนนะตอนตุ้มตุ้มตั้งนะตั้งไรจิตเป็ดตัวอินสวัสดีมาสัลยันขัดแนวสกิบีนามะอามาตะป้าเยซูสิสันนิยิ่งหนักแก่เปิดปันิเอ็นเดฮองเสียงสกิเจโบเยซูสิสันนิหนักยิ่งหนักแก่เปิดปันิเอ็นเดเสียงสักที่เนี่ยเสียงสักเจมันออกนอโลไปปันิตุนีนะเยซูสิสันนิยิ่งหนักแก่เปิดเสียงสักนามเป็นปะกะเอ็นยังปันบักเจสับยับจีนะอากิสับขากไปเลยตัวกิสับเป็นบางอย่างจีเลยอุปนาตุอับดอกเราสมัยสมัยกว่าปันศอกเซย์ชูเป็นตัวไปฮีจีนี่เด็กยังอ่ะเกณฑ์ภาษาอินซีนาปริอามาฮิกิสักตัวฮีจีนนั่งลุงซิมสุกว่านั่งอุปตะตะอูเล่กดเขียนหน้านั่งอ่ะฮีมุฮีจีเอ๋วยแต่พี่นาต้องสุดที่บุนั่งตักตักอุเล่นั่งตักตักอุเล่หดเขียนหน้าหน้าหลิงหูฮีหดเขียนหน้าหน้าหลิงหูฮีนั่งสักเล
都管得先上大的阿们过得方言的拜月上把工作的我们听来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 听老虎啊，这里街子，我跟那路边弄到，谁搞的毛贼村？他捡谁谁捡了？啊，那你天天在那么闲住，那那农夫我都是，他光光啥我都是拿不着。谁搞的毛贼村？老谁谁捡不闲住捡这样子？我得了把啥不坏？啊，这一群东西去，我一个去。啊，我说哎呀，你搞嘛？你问那么几步？是说我的几个方案？这都哪个老爷子呢？嗯。对了，哎呀，放来放来，你打工你去背回阿妹，阿妹，你那哪个？人工工业等等啊，从北方那边出皮杀红肉，你给他们什么肉？工业你给打我呢？那边他们用刀。阿妹，阿妹，阿爷侬叫了管着的，去山竹那边嘛，马路两边都是有的。你那哪个管那哪个的？你看你那哪公司方面，我不要他弄的。土人的，嘿，工业。嗯，那我们这些路的，对吧？给阿弟个打卡，打卡包，不行的啦，第一张啊，方便点，一百毛钱的，两张啊，当地打个电话。不如比先不啦，两张钱的啦。你那个哪方面比较？来个去，他个哪？要他是你全部的，就是说，一黑那等于啦，一黑那帮人弄的呗，我讲的。哎，你有啦，一点办法你看，我跟他同一眼讲哦。见你爱打我，你阿爷你变不善的。阿妹，阿妹，阿妹。你在这啊，都是吃了空的，天不变。那啥不变啊？都变了。那龙心松啊，那几天那几天啊，阿爸感冒了，他们就帮不到的。阿妹。一，十拿八度九落，又打打那哈的不善的，一波天那天啊，一直。我今天呢，感动了你，阿叔比那个过年来的啊。我那八仙人是哪八年啊嘛？平均差不多一斤，那龙心松啊，那乌达达古里好吃呐，那哪有伊乌拿啊好吃呐？螃蟹子嘞，伊龙心啊，乌达达拿哈米，八仙都去包菜那去嘛啊？你来呀，伊个面伊个拿哈米好吃呐，伊个伊这块，我下边那都个面煮过嘞，伊个面，伊个面。一个男孩，一个男孩，我天哪，给阿姨，我天哪，给阿姨，这边他跟讲，这地方呐，你在妈呀，把钱打起啊，不拉那边去上班的，不拉给了钱，那边把钱打那里，那里的那里路，啊，你在弄铁的，铁路的把钱那种，那弄什么的，我来帮你拿。哦，对啊，对啊，这书本，这书是啥子那个莫拿给读书写的字。我没给讲，那刚不能不拉，带带，不是那里边，阿妹，阿妹，那叫边他哪一级别？边他哪一级都给你去了，那边他哪边？那上天哪边？明天马上给去你去莫带的，阿给在哪看？阿到这里不给你呐，阿到这里老将不将过，什么罗汉呗？什么罗汉呗？啊。阿奶，你用钱呢？这里不拿好钱呢？阿爷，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 
เงี้ยตุ้นมาป่าวปั่นเทียนช่างผมมาเยี่ยมเจียมคำตุ้งเงี้ยที่หมอไปจับกวนมาก็ดีเชื่อลูกเชื่อจับเขาหน้าหักหลานอีกเองใช่ร้องก็เชื่อลูกก็แบบเนี้ยแต่หลายคนก็หาเออตัวนั้นเองอับกุหลาบนะทุกทีกุหลาบกินได้งงว่าเป็นอะไรนะเจอเจอมาเลยไอ้เจ้าบ่าวเตี้ยพี่ยิ้มโล่งลงเขาเช่นเขาเป็นยกเป่าให้มังคีโม่ก็บอกเนี่ยขันตอนแรกที่ผมจะเดินช่างอ่ะโอ้แต่กำจัดกันสามกุหลาบเออเว้ยแต่จะแบบกุหลาบนะนักกำตกโอ้ตัวเซซูเป็นเกียร์ยิ้มไหมเซซูลุงนี่นะเตี้ยไหมสิงห์นำเตี้ยตัวมาสีนะอาศิษฐ์นี่ก็บอกนะแกเป็นสอบเชิงจิตนักกำตกนักกุหลาบนะเป็นตัวไปกี่ปานดีไงเนี่ยฮาเลลูยาฮาเลลูยาเฮ้ยเนี่ยคุณจะทำตัวนี้นะอันยังยากเองขบวนนั้นตักอันนี้นะลูกขอไปมีเตี้ยสักทีนะกูเขียนหน้าผมอ่ะคุณต้องมาขี้เย็นตั้งตักหน่อยเนี่ยตัวพอที่คุณต้องขี้เย็นหน่อยหน่อยเนี่ยยูนี่มีจีนานำที่ไหนสุนพงศ์เนี่ยเอ๊ะอักขิสัมผัสไหมไหมยังจีเลยเนี่ยขอสุนะขอสุนะมาซาอันนี้คุณต้องอาศัยนัดต่อเคสุกินตัวขอสุนะมาซาอันนี้เต็มไปได้ไหมอาศัยต้องเป็นอารมณ์ว่าไปไปไงนี่ก็อะไรเจ้าอ่ะอ๋อไปเป็นอะไรเงี้ยจีนไปรอหรอว่าอาศัยเป็นหัวเป็นเจ้าหน้าที่อ่ะเราเป็นนี่จีบบ่อยๆจะกินของบ้างไงทุกไรก็ใช้น้ำตาลหนักตัวหวานไปเลยพ่ออาตามเทโลมโลว่าสิที่ต้องคุณลาบเทโลมโลลาบเทโลมโลแล้วเราอลาบหอมโลก็เกี่ยวพ่อสักพอกระเทนคุณเราของมันอยู่สมองมันมีแค่โลยีกันสิ่งเดียวเลยมาเชื่อไว้อ่ะหลับเป็นโลยีดำเนินได้ไหมก็มาหลับเป็นดำเนินทำตรงนั้นเช่นก็ดำเนินได้ไหมจะหลับหลับพอหมดใจเลยจะมองหาเวลาที่จะมองตัวเช่นนะตัวปะนะอาศิอันต้าก็ย่ำจิตจิตเราเก่งมากตุลีนะเกี่ยวจะมีเสพพอพิบีน่าหนักเลยกุ้งหนักจิตเราเช่นเดียวอาเมนก็อาศิปะนะมีตอนเช่นมาตอนที่เราดีนะเอ๋ยเอ๋ยเจสุกุ้งหนักอีงหนักอีสัตว์หนักลุ้นต้องมาเป็นเช่นนั้นพอดีเจอาเมนก่อนที่นั่นจะมาเก็บตัวมาฟังไปต่อเนี่ยก่อนที่นั่นเตยลายมาเลเซียกุ้งดำเกี่ยวฟองเหล่านี้ตองวิทย์ยงสุนะอันเลียนบักบักกุเพียนนะทุกชีวิตตัวเจสุอาสาคิมดีนะที่มาคิมตัวปันทุกปางไปตายเอเมนเอ๋ยตัวปันทุกปางของเบียนเมื่อปัสสาวะตาคองอีกกี่นะว่าตุ้งกำตุ้งที่เส้นเลียบักจะตักกี่นะอีปาลุงกำดีเนี่ยตัวมันตุ้งนี่นะสิสันฟูเตล่าตัวสิสันฮับเบกเบกนะเป็นเจ้าต้องเลี้ยงคอจำดีเนี่ยตัวปัสสาวะสุนะอามาโนตักนะเปซาตุงินะอาศิสันลวงนะโอเคนะเตลินะตัวเซซูสิสันฮามเบกินโพนามายันเซซูสิสันฮามเบกินะกีฟาตุงกะบะตุงเจยิจิอะเตลเซปินะนิมาโลกิมะทักเตโตปาทุกภาพเปตาเฮอาเมน